นี่กำลังวางโต๊ะครอบเมรุครับ โอ้ นี่เป็นเรือพร้อม เรือใส่ดอกไม้กัน เรือดอกไม้ครับ เรือดอกไม้จันทน์ นี่กำลังต่อขาขึ้นครับ อาจารย์ เอาขานี่ใส่เลยครับ ใส่ให้เท่าไหร่ ยกขึ้นก่อน จึ๊บจึ๊บจึ๊บ ใส่เลยครับ ใส่ให้ถึงหู มีรู มีรู เอาตัวนี้ค้ำได้บ่หลวงพ่อ ค้ำก่อน ค้ำก่อน ค้ำส่งก่อน นี่ ค้ำส่ง ค้ำส่ง ส่งขึ้นไปครับ เหมือนกางเต็นท์เลย นี่ไง เต็นท์ เต็นท์คลุมเมรุ ดึงไว้ หลุดป่ะ ยังไง เดี๋ยว ค้ำไปก่อน อย่าเพิ่งเสียบให้ฟัง เอา บ่เข้า บ่เข้าครับ บ่เข้า บ่เป็นหยัง เดี๋ยวมาหาบิวแล้วจัดการเองอะ ยกขึ้นอีก เอาเลย เอาเหล็กค้ำส่งก่อน เออ เสียบขา เสียบขา ยัน ยัน ค้ำยัน เสียบรู แจ๋ว แจ๋ว ต่อไปเราจะต่อขาขึ้นอีกครับ ยังไม่พอแค่นี้ มาบิว บิว เสียบที่ไหน เฮ็ดอัน แปลง เงินหุ้มออกเอาเอง อยากเอาไหน ปลาเนี่ย ไปแปลงข้าง ผูกเลย เออ แปลงข้างเทิงก่อน แล้วค่อยยกขึ้นสูง เออ นี่ หม้อนี่เอาลงนี่ ไปเอามา เร็ว ผมนะครับ บอกว่าอย่าออก อย่าออกเพื่อน กิเลสนั้นมีอำนาจควบคุมอยู่โดยทั่วไป ไม่เลือกว่าในวัยใดและเพศใด ดูก่อนภิกษุทั้งหลาย โอ้ เหลี่ยมดีจัง สีทองนะ เหลี่ยมแม่ง ผู้เพลิดเพลินในความบันเทิงอันสืบ ระวังแทงมือนะครับ เข็ม บ่ระวังแต่มันแทงบ่แห้งหรอก เข็มแทงมือ จนกลายเป็น บ่แห้งหรอก มันบ่ได้ระวัง มันเหลือบ่แห้งหรอก พวกเขาบ่ได้ระวัง หัวใจที่เร่าร้อนอยู่แล้วของเขา ก็จะมีปอง เอาไดโวมาเป่า ได้ปอ ได้ปอลม ได้เป่าลม ไม่ทราบว่า สี่ทางครับ จะไปสิ้นสุดลง ณ เพิ่นจงไว้สี่ทาง เป่าทางเดียวพอ ต้องให้มันออก ให้ลมออกเยอะ ไปให้ความทะยานอยากของแรง กลายเป็นว่า โยนแม่นนะ จะมีเสียง โยนจึ้งเลย และร้องอยู่ตลอดเวลาว่า พี่มันจะได้เฉียงไปพี่บ้างพี่ เสือกสี่มุม นี่ ตัวพุ่นอีก เขามีแต่หม่องมัดพอดีเลย พยายามประคับประคองศีลธรรมนั้นมีน้อยเกินไป เสือก เสือก หลังคาเมรุครับ หลังคาเมรุ เต็นท์เมรุ บันได บันได บันไดอยู่ไหน ไหนเนี่ย ตัวนึงอาจารย์นี่ เอาไปเนี่ย เอาบันไดก่อน ขึ้นที่หลัง เอาพร้อมกัน ทำทั้งนั้นไปก่อนเด้อ คุ้มไว้ทั้งนั้น อุปมาเหมือนโคซึ่งเทียมเกวียนแล้วจะเดินไป ระวังมือ เข้าละ เกวียนติดตามไปทุกคนทุกแห่ง สัตว์โลกเมื่อเกิดมา เสียบก็แล้ว เสียบได้สองมุมสองเสาแล้วครับ มันอยู่ฝั่งพี่ กลางขา ขาที่สามกำลังมา ยกขึ้น ยกขึ้น เดี๋ยว เอาเชือกดึงซอยก่อน เชือกดึงซอย เออ เชือกดึง เออ เสียบ เสียบ มันคล้องขา เออ นั่นนี่เขาแล้ว เสียบ เสียบ เออ ใกล้กว่าพี่ เอาจัดระเบียบเลย เอาโยกเข้ามาครับ ของแสลม ยกขาเขา ดันมา ดันมา เอาขาเข้ามา เอาขาเข้า ฝั่งนั้นเข้าไป ฝั่งนั้นเข้าไป ไปนิดนึง เชือก เชือกก็พูดดึงไป ปล่อยเลยครับ ฝั่งนั้นปล่อยเลยครับ ปล่อยเชือก เออ ผู้ใหญ่ปล่อยมา ปล่อยเชือกก่อน อาจารย์ดึงครับพี่ อาจารย์ดึง ครับ ครับ บิดไม่ได้อีกครับ บิดไม่อีก บิดไม่อีก อาจารย์ดึง ดึง ดึง ดึงไป ดึงไป ดึงเชือกครับ ดึงเชือกให้แน่ ดึงมาพี่ อย่าดึงทางนั้น ดึงมาพี่ ดึงไปฝั่งนู้น ดึงเชือกก็เข้าใจได้เลยนี่ ดึง ดึง บ่มีหม่องดึงกันดิ มันบ่มีจังหวะดึง ป๋า ป๋า อย่าดึง เอาข้ามเต็นท์ก่อน ขา ขาเดินยกเดินหน้ามาเลยปะ เพราะว่าเอาเอ็นมาพี่นะ ปล่อยเชือกก่อน ปล่อยเชือกทางพุ้น ปล่อยเชือกทางพุ้น ปล่อย ปล่อย ปล่อยทางพุ้นจักหน่อยมัน ถ้ามันดึงไปแฮงโพด อย่านะ อย่านะ อย่า อย่า ย้อนเชือกนะ ผู้ใหญ่ ปล่อยเชือก ไปหลายโพด ไป ไป ตั้งให้มันได้ เอายับ ยับไปข้างหน้าพี่ ยับ แม่ แม่ เดี๋ยว เดี๋ยว เดี๋ยวอีก เดี๋ยว เอายับ เดี๋ยวอีก ปล่อย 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 ยกเดินหน้ามา ปล่อยเสียงคนมา อันนั้นไป ไป เชือก เชือก ปล่อยลงมา ปล่อยมาหน่อย เขา เชือกขึ้นมาอีก เออ ย่าน ย่านลงมาหน่อยนึง ปล่อย ปล่อยเลย ปล่อยเชือกขึ้นเลย ปล่อยค่อยๆ ปล่อย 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 เออ อีก ปล่อยไปอีก พอ พอ ถ้าบุญถึงไป เออ ดึง ดึง เอาไป ทางไปดึง ดึงไป เอา ปีน ปีน พยายามแบกห่างออก พอ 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 ดึง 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 ขา ขาทั้งนั้นน่ะ ขา ขาทั้งนั้น บัดนี้ ดึงกระดึง ดึงข้างหนึ่งเนี่ย โอ้ แม่งอยู่ไกลพี่มันจังสิฮู้ ผู้ดึงเชือกบ่เห็น ต้องบอกเอา บอกให้เพิ่นดึง เพิ่นได้สิเบิ่ง ผู้ยืนอยู่พุ้นแล้วว่าฮู้มันอยู่ใต้เนาะ ครับ อยู่ข้างล่างบ่เห็น มันเอ็นไปทางพุ้นนู่น มันเดี๋ยวต้องเห็นต้องกระดึงไว้ตัว ไปกำดึงไป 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 ดึงไป เออ เออ นั่นละ เออ ก็ว่าอยู่ ต้องบอก เบิ่งแล้วก็บอก อย่ากำดึงไปอีกจักหน่อย บ่เห็น อย่ากำดึงไป ครับ ต้องมาเบิ่งใกล้ๆ นี่ ตอนนี้กำลังจัดหลังคาครับ เต็นท์ เต็นท์เมรุ เต็นท์เมรุลอย เอา ดูก่อนภิกษุทั้งหลาย ปัญหาที่เผชิญอยู่เบื้องหน้าของทุกๆ คน คือปัญหาเรื่องทุกข์และความดับทุกข์ ตอนนี้กำลังกะด้วยสายตาครับ สัตว์ทั้งหลาย คือความทุกข์เสียทั้งทางกายและทางใจ อุปมาเหมือนผู้ที่อยู่ด้วยโรค มันจะมันได้เซ็นเตอร์ไว้เป็นตัวนี้ บ่อาจารย์ ฮะ บ่ได้ครับ นั่นแหละ เนี่ย ทางลักษณะนี้ เอาไอ้เชือกตัวนั้นน่ะ เชือกตัวนั้นมันสุดหั่นบ่ ก็บ่ดึงไปใส่ต้นไม้ ต้นไม้โลดครับครูบา เดี๋ยวเด้อ เชือกสั้น เชือกมันสั้นไป ผมยังไอ้จะเบิ่มปล่อยหน่อยนึงครับพี่ ดึงไปหน่อยนึง เบิ่ม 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 คลายเชือกดู จะ ไอ้ทั้งพี่ดึง เออ ทั้งพี่ แต่ว่า มันบ่ถึงต้นไม้บ่ มันบ่มีหม่องดึง มันก็หาหม่องยึดบ่ได้เลยครับ ดึงเอา หรืออีกอุปมา อาจารย์ เหมือนบุคคลที่ไฟไหม้บนศีรษะ เป๊กซอยตีนล่าง ควรรีบดับเสียโดยพลัน เป๊ก ตอดเป๊กซอยตีนล่างครับ บ่อยู่แล้ว ลมมาจักหน่อยมันก็ ตอดเป๊กด้วยอาจารย์ ดูก่อนภิกษุทั้งหลาย ตอดเป๊ก ตอดเป๊กมาตีนแม่อาจารย์ แม่นอยู่ ครับ ท่านผู้อยู่ ไม่ให้ร้อนอยู่โดยทั่ว สั้นไปแท้ ลมแรง ช่วงนี้ลมแรง โอ้ รูปนี้ได้อยู่นี่ คือแล้วบ่ครับ ใกล้เคียงแล้วนี่ ใกล้เคียง ต้องมาเน่งเบิ่งก่อน แล้วค่อยๆ ปล่อย ล็อกไว้ก่อน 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 ดึงมาพี่อีกเด้อ ล็อกไว้ซ้ำนี้ก่อน ค่อยๆ ปล่อยทีละหน่อย ปล่อยทีละทาง ดึงอีกหลาย โอ้ มันต้องเป็นไง มันบ่รู้แล้ว มันก็นั่งย่างเที่ยวไป ก็จะดึง ทางหลังมันดึงย่างพวกทางหลัง ต้องปล่อยทางหลังมาข้างหน้า ครับ แม่น ล็อก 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 ล็อกเลย ล็อกเลย ไปครับ ไปครับ ล็อก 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 ก็ได้พบประสบกับความเย็น ลมออกไปหน่อยนึง ตีนมันนะอาจารย์ ลมตีนออกไปหน่อยนึง อาจจะลมแห้ง ครับ ครับ พ่อ พ่อ เดี๋ยว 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 เดี๋ยวดึงไว้ก่อนเด้อ ร้อนอยู่นั่นเอง ภิกษุทั้งหลาย เราตถาคตได้ทิ้งรุ่มไฟแล้ว และพร้อมบอกให้เธอทั้งหลายทิ้งลงเสียด้วย ฮะ บ่ บ่ ได้อยู่ ได้อยู่ บ่ขึ้นเทิงเคียงหรอกวะ ฮะ นี่ดึงกันเนี่ย นี่มันถึง ได้แล้ว กำลังแต่ง กำลังแต่ง ได้แต่งขาไป ได้แล้ว อายตนะภายในหก จมูก ลิ้น กาย และใจ อายตนะภายนอกหก รูป เสียง กลิ่น รส โผฏฐัพพะ และธรรมารมณ์ เป็นของร้อน ร้อนเพราะไฟคือราคะบ้าง โทสะบ้าง โมหะบ้าง ตัวดึงแห้งหลาย ค่อย ๆ บ่ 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 อาจารย์ นี่ได้แล้ว ผ่อนไปอีกนะครับ อาจารย์เกียงผ่อนไปอีก เออ พอ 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 ลองเลยครับ รูป เสียง กลิ่น รส และโผฏฐัพพะแห่งสตรี ได้ละ ได้ละ ผมก็ว่าได้อยู่ ตรงวะ ได้ละอาจารย์ ได้ละครับ ล็อกตีนไว้ เป๊ก เป๊กมาตอกตีน ฮะ เป๊กตอกตีน ได้ปะ ผมก็ว่าได้อยู่ ผมว่าได้อยู่ ครับ งามแล้วติ ขากับสมส่วนกันอยู่เนาะ เอาเลย เอาเลย นี่ละ งามแล้ว งามแล้ว มักมองว่าเอาเลยนี่เลย ผมแม่นตรง แม่นอินตรง เอาละ เอา เอ็นบ่ได้อยู่ แม่นบ่เนี่ย พอ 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 เอาเลย เอ็นบ่ได้อยู่ ให้เบิ่งเอาขามันได้ฉากกันเลย เออ ให้ขามันได้ฉาก เดินครับ ขาเลย อาจารย์เปลวอีกครับ พอ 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 เอาอาจารย์ มาเล่นกลางๆ มาเล่นกลาง ๆ อาจารย์เอาเข้าไปอีกหน่อยนึง ครับ นั่นละ พอละ มันเอียงมาฝั่งนี้บ่ตรงนี้ มันเอียง บ่ มันเอียง เสียกเส้นนี้มันต้องมาอยู่พี้ อ๋อ มันอยู่ข้างหน้าจักหน่อย ต่อเชือกที่ล่ะ ต้องต่อเชือกก่อนครับ เชือกมันสั้น เชือกมันสั้น บ่ถืกซาก ดูก่อนภิกษุทั้งหลาย เหตุนี้เป็นสิ่งที่รุ่งเรืองกว่า รักษายาก ผู้มีปัญญาพึงพยายามทำกิจนี้ เนี่ยครับ เป็นกิจตรง หันเดินต่อเขากุดนี่ สายไฟ เอาบ่เป็นตาซัดแต่ละมือจับ มีไฟอยู่เนาะ มีเด้น่ะ ไฟน่ะ ไฟมี เป็นเอาเสียงไว้ซื่อๆ เด้น่ะ มันยัดลงเข้าไปอีก สักกระแดกกระแดก กางข่าวข้างนั่งไปอีกครับ เออ ว่าอยู่ เอิ้นว่าเพิ่นตรงแล้วผมว่า เอาเทละทาง อย่าว่าให้กัน ครับ ครับ ภิกษุทั้งหลาย พวกเธอจงเอาสติเป็นขอสำหรับมี เขาโยกเขาก็ได้บ่เก่ง ไปบ่ไปครับ นี้ที่อยู่ในอำนาจ ขยับ ขยับปลายแล้วขยับเสา อีก อีก และควรแก่ อีกครับ สรรเสริญนั้น คือผู้ที่สามารถเอาตนของตน หลายโพด ไว้ในอำนาจได้ เฮ้ย เบิ่ง เบิ่งแล้วก็บอก เบิ่งแล้วก็บอกนะ หลายโพดอาจารย์ ตนเอง มีปากวะ เป็นยอดนักรบใน พอครับ โอเค พอแล้ว พอ เอาละ พอ พี่ขาทำเก่า เอารถมาเลย ดูก่อนภิกษุทั้งหลาย ผู้ใดตาดี เอาเน่ง พอแล้ว พอแล้ว อย่าขยับอีก สวย สวย สรรเสริญนั้นเป็นปัจจัยที่ประเสริฐยิ่ง ภิกษุทั้งหลาย ในหมู่มนุษย์นี้ ผู้ใดฝึกตนให้เป็นคนอดทนต่อคำล่วงเกินของผู้อื่นได้ เรียบร้อยครับ เพิ่นว่าเสร็จแล้ว เพิ่นว่า